물 한 방울 없이 꿀 한 스푼을 입에 넣었을 뿐인데 멈추지 않던 기침이 잦아들고 불편했던 속이 한결 편안해졌다는 분들이 있습니다. 그리고 매일 아침 꿀을 한 숟갈씩 먹기 시작했을 뿐인데 혈압 수치가 눈에 띄게 안정됐다는 분들도 계십니다. 어떻게 이런 일이 가능할까요? 단순한 음식으로만 알고 있었던 꿀, 사실은 아주 오래전부터 동서양에서 약처럼 여겨졌던 자연의 선물이기 때문입니다. 꿀은 고대 이집트에서는 상처에 바르는 치료제로 사용되었고, 동의보감에는 폐를 보하고 장을 윤택하게 하며 기침과 해수를 먹게 한다는 기록도 남아 있습니다. 단순한 감기 증상부터 만성위염, 고혈압, 심지어 면역력 관리까지 꿀이 가진 효능은 현대의학에서도 인정받고 있습니다. 우리가 매일 손에 들고 있는 이 꿀 한 병이 약값보다 더 강력한 건강 도우미가 될 수 있다는 사실을 아시는 분은 많지 않아요. 이번 영상에서는 기침, 위염, 고혈압이라는 세 가지 질환이 꿀 하나로 어떻게 완화되는지, 그리고 꿀을 언제, 어떻게 먹어야 가장 큰 효과를 볼 수 있는지 지금부터 꿀의 진짜 비밀을 함께 확인해 보시죠. 지금 좋아요와 구독 한번 눌러주시고요. 소중한 건강 지식 함께 나누어 보세요. 꿀 하나로 완화되는 첫 번째 질병은 기침입니다. 사람이 나이가 들면 자연스레 면역력도 떨어지고 호흡기 건강이 예전만 못하다고 느끼실 때가 많으시죠. 특히 요즘처럼 미세먼지나 황사, 건조한 공기, 잦은 날씨 변화가 반복되는 계절에는 기침이 쉽게 멎지 않고 밤에도 목이 따끔거리면서 숙면을 방해하곤 합니다. 많은 분들이 병원에 가서 약을 처방받거나 시중에서 파는 기침약을 구입해서 드시곤 하는데요. 물론 급성 기침이거나 감기에서 비롯된 기침에는 약물 치료가 필요하겠지만 만성적으로 계속되는 마른 기침이나 가래가 없는 기침은 오히려 자연적인 방법으로 완화되는 경우가 많습니다. 여기서 소개해드릴 수 있는 가장 효과적인 천연 치료제가 바로 꿀입니다. 꿀은 예로부터 동서양을 막론하고 건강을 지키는 자연의 보약으로 불렸습니다. 성경, 동의보감, 고대 이집트의 파피루스 문서까지 꿀에 대한 기록이 남아있을 정도니까요. 그 중에서도 기침에 대한 꿀의 효과는 이미 현대의학에서도 과학적으로 입증된 바 있습니다. 미국의 소아과 학회에서는 아이들의 밤 기침을 완화하기 위해 꿀을 한 스푼 먹이는 것이 시럽보다 더 효과적이라는 연구 결과를 발표하기도 했습니다. 꿀이 기침에 좋은 이유는 몇 가지가 있는데요. 첫째는 꿀의 항염작용입니다. 꿀은 입안과 목, 그리고 기도의 점막을 부드럽게 감싸주면서 염증을 가라앉히고 자극받은 기도를 진정시켜주는 역할을 합니다. 그래서 기침을 멈추게 하고 계속되는 기침으로 인한 목의 통증도 완화시켜주는 겁니다. 둘째는 꿀의 점도가 높은 성질 덕분에 목 안쪽에 보호막을 형성해주기 때문입니다. 일반 물이나 차는 그냥 넘어가지만 꿀은 점성이 있어서 한동안 목에 머무르며 자극을 차단하고 진정 효과를 오래 지속시켜줍니다. 셋째는 꿀의 항균 성분 때문입니다. 천연꿀에는 다양한 효소와 플라보노이드 성분이 들어있어 박테리아의 성장을 억제하고 감염을 예방해주는 효과가 있습니다. 특히 벌들이 꽃에서 채취한 꿀 속에는 프로폴리스 성분도 포함되어 있어 목감기나 인후염 예방에도 큰 도움이 됩니다. 그렇다면 꿀을 기침에 효과적으로 먹으려면 어떻게 드셔야 할까요? 가장 간단한 방법은 자기 전에 티스푼 하나 정도의 꿀을 그냥 드시는 겁니다. 이때 중요한 것은 꿀을 먹은 직후에는 물이나 다른 음식을 먹지 않는 게 좋다는 겁니다. 꿀이 최대한 목 안에 머물면서 작용할 수 있도록 그냥 삼킨 후에 최소한 30분 정도는 공복 상태를 유지하는 것이 좋습니다. 또 다른 방법으로는 꿀 레몬차입니다. 따뜻한 물에 생레몬즙 한두 방울, 그리고 꿀 한 스푼을 넣어 잘 저어 마시는 방법인데요. 이 조합은 기침뿐만 아니라 감기 예방에도 좋고 목이 칼칼할 때 금세 진정되는 느낌을 받으실 수 있습니다. 특히 레몬의 비타민C가 꿀의 작용을 더욱 도와주는 역할을 해주기 때문에 시너지 효과가 큽니다. 여기서 한 가지 주의사항도 있습니다. 꿀은 고온에 약하다는 점 꼭 기억해 두셔야 합니다. 60도 이상의 뜨거운 물에 꿀을 넣게 되면 꿀 속의 효소 성분이 파괴되어 버려서 오히려 건강 효과가 줄어들 수 있어요. 따라서 너무 뜨거운 물보다는 미지근한 온도의 물에 타서 드시는 게 가장 좋습니다. 그리고 마지막으로 꼭 말씀드리고 싶은 점은 꿀은 돌이 지나지 않은 아기에게는 절대로 먹이시면 안 된다는 겁니다. 영아 보툴리눔증이라는 희귀한 질환의 위험이 있어서 아기들은 꿀을 먹지 않도록 주의가 필요해요. 하지만 성인이나 어르신에게는 꿀은 참으로 훌륭한 자연의 선물이라는 점 잊지 마시기 바랍니다. 나이가 들어가면서 자주 겪게 되는 기침. 특히 마른 기침이 계속되면 몸도 피곤하고 기력도 떨어지기 마련이죠. 그런데 집에 있는 꿀 한 병으로 그 불편함을 줄일 수 있다면 정말 고맙지 않겠습니까?
매일 아침 또는 자기 전 꿀 한 스푼으로 건강한 하루를 시작하고 마무리해 보시는 건 어떠세요? 꿀이 위로하는 두 번째 질병은 속쓰림과 위염입니다. 나이가 들수록 속이 자주 쓰리고 공복 시에는 더부룩하거나 타는 듯한 느낌을 자주 경험하시는 분들이 많으실 겁니다. 특히 식사 시간이 조금만 늦어도 속이 헛헛하고 뭔가 안에 불이 난 것처럼 뜨겁게 올라오는 느낌. 이것이 바로 속쓰림의 대표적인 증상입니다. 그리고 그 뒤에는 대부분 위염이라는 질환이 숨어 있습니다. 위염은 말 그대로 위에 염증이 생긴 상태를 뜻하는데요. 급성 위염과 만성 위염으로 나뉘고 특히 중장년층 이상에서는 만성 위염이 굉장히 흔하게 나타납니다. 매운 음식을 즐기시거나 커피나 술을 자주 드시거나 위장에 무리를 주는 식생활을 해오셨다면 더더욱 조심해야 하죠. 그런데 여러분, 생각보다 많은 분들이 이 속쓰림과 위염을 그냥 참고 넘기곤 하십니다. 그런데 계속해서 위 점막이 손상되고 염증이 반복되면 장기적으로는 위궤양이나 심할 경우 위암으로도 발전할 수 있다는 점 꼭 기억하셔야 합니다. 그러니 평소에 위를 다독이는 습관을 가지는 것이 중요하죠. 그런데 이 위를 편안하게 해주는 천연 보약이 있으니 바로 오늘의 주인공 꿀입니다. 꿀은 위 건강에 정말 훌륭한 자연 치료제입니다. 특히 속쓰림과 만성 위염 완화에 탁월한 효과가 있다는 것이 여러 연구로도 입증되었는데요. 왜 꿀이 위에 좋은지 그 이유를 조금 더 자세히 말씀드려 볼게요. 첫 번째는 꿀이 가진 강력한 항염 작용입니다. 꿀에는 플라보노이드, 페놀산 등의 천연 항산화 물질이 들어있는데 이 성분들이 위 점막을 진정시키고 염증을 줄여주는 데 도움을 줍니다. 위에 생긴 미세한 상처를 보호하고 자연 치유를 도와주는 역할을 하는 것이죠. 두 번째는 꿀의 점성입니다. 꿀은 끈적하고 농도가 높기 때문에 위장 안에서도 보호막 역할을 해줍니다. 위산으로부터 상처난 점막을 감싸주고 위의 산성 자극으로부터 위벽을 보호해주는 것입니다. 특히 공복에 꿀을 먹으면 그 효과가 배가 됩니다. 세 번째는 꿀이 헬리코박터 파일로리균의 활동을 억제한다는 사실입니다. 이 균은 위염과 위궤양의 주요 원인균으로 알려져 있는데요. 천연꿀, 특히 마누카꿀 같은 고급 꿀에서는 헬리코박터의 증식을 억제하는 항균 효과가 발견되기도 했습니다. 실제로 한 연구에서는 꿀을 규칙적으로 섭취한 사람들이 위염 증상이 크게 완화되었다는 결과도 발표되었는데요. 그 이유는 꿀이 단순히 위를 진정시키는 데 그치지 않고 위장 안의 불균형한 세균 환경을 바로잡아주는 역할을 하기 때문입니다. 자, 그렇다면 꿀을 위 건강을 위해 어떻게 섭취하는 게 좋을까요? 가장 좋은 방법은 아침에 일어나자마자 공복에 꿀을 드시는 겁니다. 따뜻한 물 한 컵에 꿀 한 스푼을 녹여서 천천히 드시면 됩니다. 이때 물은 절대 뜨겁지 않아야 합니다. 40도에서 50도 정도의 따뜻한 물이 가장 이상적이에요. 너무 뜨거우면 꿀의 효소가 파괴되고 차가운 물은 위장을 놀라게 할 수 있으니까요. 만약 속이 자주 쓰리고 점심이나 저녁 전에 공복감이 심한 분들은 식사 30분 전쯤 꿀을 한 스푼 드시는 것도 도움이 됩니다. 속을 진정시켜주고 식사 중에 위가 무리하지 않도록 도와줍니다. 또한 따뜻한 감자즙이나 양배추즙과 꿀을 함께 섞어 드시는 것도 좋습니다. 이 조합은 위 점막을 보호하고 위산 분비를 조절해주는 대표적인 민간요법 중 하나인데요. 위장이 약한 분들에겐 정말 효과적입니다. 주의할 점도 있습니다. 꿀은 당분이 많기 때문에 당뇨가 있는 분들은 반드시 주치의와 상의하고 섭취하셔야 하며 너무 과도한 섭취는 오히려 체중 증가나 혈당 조절에 부담을 줄 수 있으니 하루 한두 스푼 정도가 적당합니다. 그리고 무엇보다 중요한 건 꾸준함입니다. 꿀은 약이 아닙니다. 약처럼 즉각적인 효과를 기대하기보다는 한 달, 두 달 이렇게 천천히 우리 몸을 회복시키는 자연의 방식입니다. 그래서 너무 조급해하지 마시고 꿀을 드시면서 식습관과 생활습관도 함께 점검해 보신다면 그 시너지 효과는 더 커질 거예요. 속이 자주 쓰리고 위가 약해서 고생하셨던 분들이라면 이제부터 아침마다 따뜻한 꿀물 한 잔으로 하루를 시작해 보세요. 속이 편안해지고 생활이 훨씬 가벼워지는 걸 직접 느끼실 수 있을 겁니다. 이처럼 꿀은 단순한 달콤한 음식이 아니라 몸을 다독이는 진짜 보약이란 걸 꼭 기억해 두시길 바랍니다. 꿀이 지켜주는 세 번째 질병은 고혈압과 심장 건강입니다. 나이가 들면 누구나 한 번쯤은 혈압 때문에 병원에 다녀오신 경험이 있으실 겁니다. 혈압이 조금 높으시네요. 이런 말을 들으면 괜히 마음이 철렁 내려앉죠. 처음엔 별 증상도 없고 그냥 무심코 지나치기 쉬운 게 바로 고혈압인데요. 하지만 이 고혈압이라는 질환은 소리 없이 다가오는 무서운 질병입니다. 왜냐하면 고혈압은 단순히 혈압 수치가 높다는 것에서 그치지 않고 온몸의 혈관을 압박하고
그로 인해 뇌출혈, 심근경색, 심부전 같은 무서운 합병증으로 이어질 수 있기 때문이죠. 그래서 의사들도 고혈압을 침묵의 살인자라고 부릅니다. 그렇다면 고혈압을 조절하기 위해 우리는 무엇을 해야 할까요? 약도 중요하지만 그보다 더 중요한 건 일상의 작은 습관들입니다. 특히 음식은 혈압과 아주 밀접한 관계가 있죠. 짠 음식, 기름진 음식, 과도한 카페인 섭취, 이런 것들을 피하면서 혈압을 자연스럽게 낮춰주는 음식을 찾는 것이 가장 현명한 방법입니다. 그리고 그 중에서도 많은 전문가들이 주목하는 것이 바로 꿀입니다. 단순히 달콤해서 기분이 좋아지는 정도가 아니라 실제로 꿀은 혈압 조절과 심장 건강에 매우 긍정적인 영향을 주는 자연식품입니다. 꿀이 고혈압에 좋은 이유는 무엇일까요? 첫 번째는 꿀이 갖고 있는 항산화 작용 때문입니다. 꿀에는 폴리페놀이라는 성분이 풍부하게 들어있습니다. 이 성분은 몸속의 활성산소를 제거해주는 역할을 합니다. 활성산소는 우리 몸의 혈관을 손상시키고 혈압을 높이는 원인 중 하나인데요. 꿀은 이런 산화 스트레스를 줄여주면서 혈관이 건강하게 유지될 수 있도록 도와줍니다. 두 번째는 꿀의 이완 효과입니다. 꿀은 우리 몸의 혈관을 부드럽게 이완시키는 작용을 합니다. 혈관이 수축되어 있으면 피가 제대로 흐르지 못하고 혈압이 올라가게 되는데 꿀이 혈관을 부드럽게 풀어주면서 혈압을 안정시키는 데 도움을 줍니다. 실제로 일부 연구에서는 꿀을 섭취한 사람들의 수축기 혈압과 이완기 혈압이 모두 완만하게 감소한 결과도 있었습니다. 세 번째는 꿀이 긴장을 풀어주는데도 효과가 있다는 점입니다. 고혈압의 원인 중 하나는 스트레스입니다. 하루 종일 긴장된 상태로 생활하다 보면 몸도 긴장하고 혈관도 딱딱하게 굳어버리게 되죠. 그런데 꿀은 뇌에 긍정적인 영향을 주는 세로토닌, 도파민 분비를 촉진해줘서 마음을 편안하게 만들어줍니다. 그래서 꿀을 꾸준히 섭취하면 신경이 안정되고 혈압도 함께 내려가는 효과를 기대할 수 있습니다. 그럼 꿀을 고혈압에 도움이 되도록 섭취하려면 어떻게 해야 할까요? 첫 번째로 추천드리는 방법은 아침 공복 꿀물입니다. 아침에 일어나자마자 따뜻한 물에 꿀을 한 스푼 넣어 드시면 됩니다. 이 습관 하나만으로도 하루의 긴장이 완화되고 혈관이 부드럽게 시작된다고 생각하시면 돼요. 물론 물은 너무 뜨겁지 않게 40도에서 50도 정도가 적당합니다. 두 번째는 잠들기 전 한 스푼의 꿀입니다. 밤이 되면 혈압이 오히려 더 불안정해지는 분들이 많습니다. 이때 꿀을 한 스푼 드시면 긴장이 풀리고 숙면에도 도움이 됩니다. 잠을 잘 자는 것만으로도 혈압은 훨씬 안정되거든요. 세 번째는 꿀계피 조합입니다. 계피 역시 혈압을 낮추는 데에 도움이 되는 음식인데요. 따뜻한 물에 꿀과 계피 가루를 함께 섞어 마시면 혈관 건강에 큰 도움이 됩니다. 물론 계피는 과용하지 않도록 조심해야 합니다. 하루 반 티스푼 정도면 충분합니다. 하지만 꿀도 과유불급입니다. 하루에 꿀을 너무 많이 드시면 오히려 혈당이 올라갈 수 있으니 고혈압뿐 아니라 당뇨를 함께 앓고 계신 분들은 꼭 의사와 상담하시고 섭취하시길 권해드립니다. 그리고 무엇보다 중요한 건 꿀을 드신다고 해서 짠 음식이나 가공식품을 많이 드시면 아무 소용이 없다는 점이에요. 꿀은 혈압을 낮추는 보조수단이고 가장 중요한 건 싱겁고 균형 잡힌 식사와 꾸준한 걷기 운동입니다. 이런 건강한 습관 위에 꿀이 올라가야 진짜 효과가 나타납니다. 여러분, 혈압이 높다고 무조건 약에만 의존할 필요는 없습니다. 약을 복용하면서도 식습관과 생활습관을 함께 바꾸면 더 나은 결과를 만들 수 있습니다. 그리고 그 첫걸음을 꿀 한 스푼으로 시작해보시는 건 어떨까요? 오늘 하루도 몸과 마음이 편안해지는 꿀 같은 하루 되시길 바랍니다. 건강은 멀리 있는 것이 아니라 매일 아침 내 손 안에 있는 꿀 한 숟가락에서 시작될 수 있다는 것. 이 영상이 그 작은 변화의 계기가 되셨으면 좋겠습니다. 오늘 소개해드린 꿀의 효능 어떠셨나요? 기침이 심해서 잠을 설치시던 분들, 속쓰림 때문에 식사 시간이 두려웠던 분들, 혈압이 불안정해서 늘 신경 쓰셨던 분들 그 모든 불편함에 꿀 한 스푼이 작지만 놀라운 위로가 될 수 있다는 사실, 오늘 꼭 기억해 두셨으면 합니다. 건강은 거창한 치료나 고가의 보약에서만 오는 것이 아닙니다. 오히려 매일 반복되는 소소한 습관 속에서 서서히, 그러나 분명하게 우리 삶을 바꾸기 시작하죠. 아침마다 꿀물 한 잔으로 하루를 시작하고 자기 전 꿀 한 숟갈로 마음을 진정시키는 것. 그 단순한 행동이 결국 몸을 살리고 하루하루를 더 편안하게 바꿔주는 씨앗이 될 수 있습니다. 하지만 무엇보다 중요한 건 꾸준함입니다. 오늘 하루만, 이번 주만 드시고 효과가 없다고 실망하지 마세요. 꿀은 약이 아니기 때문에 천천히, 그리고 부드럽게 몸 안에서 작용합니다. 한 달, 두 달, 그리고 계절이 바뀌는 동안
어느새 몸이 편안해지고 있다는 걸 느끼게 되실 거예요. 혹시 꿀을 드셔보신 후 변화가 있으셨다면 댓글로 여러분의 이야기를 들려주세요. 여러분의 경험이 누군가에게 큰 도움이 될 수 있습니다.